요즘도에서 성산대교 방향 진출입이 막혀 있고 내부순환로 마장에서 성동분기점 구간 양방향 통행도 현재 통제 중입니다. 동부간 선도로 분자에서 성수분기점까지 양방향 차량 통행도 오늘 오전 6시부터 법원은 의사의 보조 질서를 지키는 도리란 말이죠. 그러면 지금 그렇게 해석할 수도 있겠지만 두 가지 전 이유가 있다고 생각이 듭니다. SBS 뉴스입니다. 제11호 태풍 흰남노가 오늘 새벽 4시 50분쯤 경남 거제 부근으로 상륙해 오전 7시 10분쯤 울산 앞바다로 빠져나갔습니다. 벌써 이게 나오다니 너무 징그러워. 믿을 수 없지. 팔이다, 팔. 짠, 맛있게 드세요. 뭐지? 그래서 그런 거죠. 이게 근데 현재도 뭐 은근히 현재도 싸지 않아. 맞아, 제주도 가서 먹었을 때도 뭐 그냥 그랬어. 이거 싸게 파는 데 없더니. 언니 산 건 그럴 때가 괜찮다. 오히려 먹을수 별로 없다니까? 이 조그만 게 엄청 먹어도 돼. 알았어. 그만 먹으면 되잖아. 아, 나 진짜 괜찮다니까 왜 자꾸 그렇게 봐. 아니 내가 아까 블로그 열심히 봤지 뭐가 맛있나 하고 봤더니 요게 이거 먹기 좋게 잘라? 난 괜찮아. 나는 귀찮아. 중간에 썰어 먹는 그런 고급짐이 없어. 나도 다 잘라먹고 그치? 그래 누가 다들 그러더라고? 돈까스는 조금씩 잘라서 누가? 먹는 거래. 전 안 되겠는데요. 그래서 안 돼. 제일 좋아하는 데가 고기 구워주는 맞아. 고기 구워주는 가게. 맛있을까? 이쪽도 먹어봐. 응 먹어볼게. 너 그거 많이 먹어. 맞아. 맛있나? 커피가 맛있으면 좋겠다. 괜찮아? 사준다고 하네. 우리 오빠 빈말 되게 잘해. 형 빈말 안 해. 진짜. 내가 빈말 현실해. 빈말 현실 좀 보고 말하고. 현실 보고. 이거 맛있어. 약간 이름 되게 길었는데 못 알아들어. 그냥 맛있어. 프랑스. 언제 자르는 거야?